Noksip hwnkhe belaino samung nango nukhungo bwrwirokni bagwi. Noksip hasteo simiya phatar hasterogo bo belaino samungo thepajago. Khoroksa noksip baniya khlainani khuktwi sawi mankha. Bolongo naitugwi kolomtwi khiklai noksip tanwi hatio phalna phai phano nangmaswk dam bai phalwi manya. Kami amchaini baniya khlainairok motha khok 25 khaiwi dolini baniya khainairokno phalwi rwphaio, tei dolini baniya khainairok khe bak bwrwi dam morok khe phalwi rwo painairokno. Aswk morok khe paiwi manya tongkosong lukurok. Sawi mankha bolong tang bedek bolongni mungsa manwini sakao phano kasuya, haini bagwi dolini baniya khainairok je muchungtwino morok khe phallaio. Amo bai tongkosong lukurokni sola bukcha wngna nango noksip paina thangkhe. 25 টাকা। হ্যাঁ, এটা মার্কেট থেকে আমিও কিনছি, আর মার্কেট থেকে আমিও বেচছি। এটা ঘরে লাগে, এটা সাফ করতে লাগে, এটা ঝাড়ু, এটা। এখন তো সিজন, মানে এই মাস পরে হইলে এই ফুল ধরবো, এখানে গোটা ধরবো, তারপরে ওই ধর কত সময় সব ভেঙে যাবে। এখন সিজন সময় ভালো আছে। কিরকম চাহিদা মার্কেটে? মার্কেটে তো, এটা তো মার্কেট বুঝে তো, এটা ঠিক না এটা। না, এখন যে নিয়ে আসছেন, কিরকম ব্যবসা হচ্ছে আপনার? এটা তো, এটাও তো ঠিক নাই, মানে কোন সময় কমও হয়, কোন সময় বেশি হয়, এটা তো মার্কেট বুঝে এটা তো। এক্ষণে মার্কেটে চাহিদা যেরকম দেখলাম যে মানুষজনরা ভিড় জমিয়ে রাখছে, কিরকম, কি কইবেন এ নিয়ে, কিরকম ব্যবসা? এটা তো কাস্টমার তো দোকানে তো আসবেই, দোকানে তো সব দোকান থেকে তো আসবেই, এটা তো লেগে আসছে, আবার কিনে লেগে আসছে এটা। এগুলি কইত্তে আনেন? এটা মুঙ্গি কামনি মার্কেট আছে, আর তো মার্কেট আছে, এটা যারা পাহাড় মার্কেট এখানে তো পায়। আপনি কি এগুলোরই ব্যবসা করেন শুধু? ওইটা সিজন সময় করে, এটা তো ঠিক নাই। না, সিজন শেষ, এই ব্যবসা শেষ। এগুলির নাম কি? ঝাড়ু। ফুল ঝাড়ু না? ফুল ঝাড়ু। এগুলোর সিজন কয় মাস থাকে? এটা 2 মাস, 2.5 মাস। আপনার নাম? আমার নাম পুত্র হামিয়া। 25 টাকা। এটার সিজন কয় মাস থাকে? ওইটা পুষ মাস, মাঘ মাস, ফাগুন মাস মোটামুটি পাইকা লাগা। এই জিনিসগুলির নাম কি? এটা আমরা বলি ফুলের ঝাড়ু। এগুলো কি আপনারা বেচার জন্য নেবেন না? না, ঘরে লাগে। কতগুলি লইলেন? 10টা লইলাম। একসাথে? একসাথে। মানে কিরকম চাহিদা? আপনি তো লইছেন, আরো কিরকম চাহিদা? 25 টাকা বিক্রি হয়েছে। আমার সামনে 25 টাকা বিক্রি। আমি এখন 10 টাকা নেবো, মানে 200 টাকা দিবো। এই মার্কেটের চাহিদা ফুল ঝাড়ু কিরকম? মার্কেটে তো 40 টাকা, 50 টাকা বিক্রি হয়েছে। এখন তারা বাইরে ঠিক আছে। আপনার নাম? দীপক কুমার দেব। এটা কোন জায়গা? এটা তেলিয়ামুড়া। আপনার বাড়ি? আমি তো কাজ শুরু করি।